가정 벽난로를 처음에 불을 잘 붙이려면요, 여기 저희가 이제 장작을 구매하시면 이렇게 쏘시개가 있어요. 이렇게 껍데기하고 요런 이제 껍질 같은 거 이렇게 있거든요. 그러면 여기서 저희는 계속 이게 고객님들이 이게 일반적으로 토치를 해가지고 이렇게 붙이시잖아요. 뭐 요것도 말라가지고 잘 붙긴 합니다. 이렇게 한 10초간 붙으면은 잘 붙긴 하는데, 토치를 하시고 나무를 하나 올려 놓으시고, 그리고 불구멍을, 공기구멍이죠, 난로에 보시면 이렇게 밑에 하단부에 공기구멍이 있습니다. 네, 지금 불은 그냥 조금 어느 정도 그냥 타는 상태고, 자기 열로 타는 상태고, 이 공기구멍을 한번 열어보겠습니다. 이렇게 열면 이렇게 활활 탑니다. 공기가 들어가고 있다는 거죠. 이렇게 저 나무 하나가 다 탈 때까지 공기구멍을 활짝 이렇게 열어 놓으셔야 됩니다. 그래야지 불이 초반에 열을 발생할 수 있거든요. 불 붙었다 그래갖고 이렇게 불구멍을 닫아 놓으시면은, 한번 닫아 보겠습니다. 닫으면은 그냥 자기 말른 쏘시개 있죠, 저기에서만 그냥 불이 붙는 겁니다. 이 큰 쪼개진 장작에 전달이 안 됩니다. 여기 쏘시개만 붙죠. 여기서 공기구멍을 열어보겠습니다. 이렇게 열으면은 공기가 잘 들어가고, 불이 사방으로 장작 옆으로 사방으로 이렇게 불꽃이 막 휘날릴 겁니다. 이거를 하나 정도는 다 탄다고 생각을 하고 계속 공기구멍을 열어놔야 됩니다. 그래야지 열이 연소가 되면서, 열이 발생하면서 온도를 처음에 끌어올리는 거죠. 이쪽으로 손을 대보면은 요 정도 간격에서는 아직 그냥 뭐 열이 발생할 정도, 그리고 아마 저게 다 탈 정도면은, 어느 정도 손을 대면은 뜨거워서 못 될 정도로